कुछ खास है तेरी उन बातों में, कुछ खास है तेरी उन मुलाकातों में, कुछ खास सवर कर आती हैं, हर बार सवर कर आती हैं। राधा मोहन की बातों का संसार सजाई जाती है। मेरे गीतों और गजलों को हर शाम सुनाई जाती हैं, हर शाम सुनाई जाती है। तेरी नैना मेरे नैनों से लगे तो मेरे दिल को करार आया। तेरे ये नैना मेरे नैनों से लगे तो मेरे दिल को करार आया। क्या हो रहा तुमको खबर है कि नहीं, ओ बेखबर। इश्क इश्क है, इश्क इश्क है, इश्क इश्क है, इश्क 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 है, इश्क इश्क है, इश्क इश्क है, इश्क। क्या चीज है जो मेरी रगों में समाने लगी। मेरे दिल की धड़कन तेरे तराने गाने लगी। तुम्हें देख कर अजब सा एहसास है, कुछ भी नजर न आए जो तू पास है। क्या हो रहा तुमको खबर है कि नहीं, ओ बेखबर। इश्क इश्क है, इश्क इश्क है, इश्क इश्क है, इश्क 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 है, इश्क इश्क है, इश्क इश्क है, इश्क। तुम सामने हो तो नजरें मिलाने से डरता है दिल। न देखे तुम्हें तो तुम्हारा तस्वुर करता है दिल। हमें आजकल न जाने क्या हो गया, कुछ मिल गया हो जैसे कुछ खो गया। क्या हो रहा तुमको खबर है कि नहीं, ओ बेखबर। इश्क इश्क है, इश्क इश्क है, इश्क इश्क है, इश्क। इश्क इश्क है, इश्क इश्क है, इश्क इश्क है, इश्क। नीति गंध पुष्प्यं श्रीराम श्री श्री जसदानंदनं देवताय नमः। ओम श्रीराम ब्राह्मण देवाय गौ ये शासन पुष्पाचल बत्ताय ओम श्री देहर
টাকা দে। কাকু 15 টাকা দিতে হবে না? হ্যাঁ দাও। আমার বেটির বিয়া দিব যেদিন কাকু সেদিন 21 টাকা দিয়ে দেবো। তোর বিয়ে তো আমি বিনা পয়সা দিয়েছি। ও তো বাপ হয়েছে তো বিনা পয়সা বিয়া দিব না? কাদার মধ্যে বইছে তাহলে বাইরে কাদা মধ্য মধ্য আষাঢ় মাসে শুক্ল পক্ষে সপ্তমী প্রীতি কামব্য শ্রী বিষ্ণু নানং দেবতা জয় জয় মা মনসা জয় বিশ্বহরিণ বন্দনা করি ওগো মা মনসার চরণে জয় জয় মা মনসা জয় বিশ্বহরিণ বন্দনা করি ওগো মা মনসার চরণে জয় জয় মা মনসা তারপরে বন্দনা করি মহাদেবের চরণে তারপরে বন্দনা করি মহাদেবের চরণে জয় জয় মা মনসা জয় বিশ্বহরিণ বন্দনা করি ওগো মা মনসার চরণে জয় জয় মা মনসা তারপরে বন্দনা করি মা কালীর চরণে তারপরে বন্দনা করি মা কালীর চরণে জয় জয় মা মনসা জয় বিশ্বহরিণ বন্দনা করি ওগো মা মনসার চরণে জয় জয় মা মনসা তারপরে বন্দনা করি ভগবতীর চরণে তারপরে বন্দনা করি ভগবতীর চরণে জয় জয় মা মনসা জয় বিশ্বহরিণ বন্দনা করি ওগো মা মনসার চরণে জয় জয় মা মনসা অকাল বন্দরে পাতাল বন্দরে বন্দনা করলাম আমার গুরুদেবের চরণে জয় জয় মা মনসা জয় বিশ্বহরিণ বন্দনা করি ওগো মা মনসার চরণে জয় জয় মা মনসা জয় বিশ্বহরিণ বন্দনা করি ওগো মা মনসার চরণে জয় জয় মা মনসা
সামনে এই পাঠান বসরা দে প্রদীপটা জ্বালা প্রদীপটা জ্বালা এই প্রদীপটা জ্বালা প্রদীপ মোবাইল কি ব্যাপার মামা দেখছিস মানে কি হলো গো কাঠের মালা পড়বে না মাসিকে বল কাঠের মালা পড়বে তো এখনই মাসি পড়বে তো এখনই আরে কাঠের মালা এখন পড়াবে হ্যাঁ হ্যাঁ পড়িয়ে দে ওই যে দিচ্ছে সুতা বাঁধছে যে সুতা না বাঁধলে কি করে উঠা ভূত মানুষটাকে উঠাবে একে একে নিচে কে আমি না প্রদীপটা ধরিয়ে নে তুই যা বড় মানুষ পিছনে দেখতে পাবি নুন খেতে থেকে যা তুইও তাকে কি করতে হয় বলে বলে দাও কি করবি এই যে আমার মা বসে আছে কি সরটারাই যায় না রে সাতজন যা আগে গায়ে হলুদ দিবে না তোর আগে নিজের গায়ে লাগা চল হ্যাঁ তোমার ঠেকা দিবে না সেটা রায় করায় আচ্ছা আচ্ছা প্রতি মাঝে তুলসী সুদ গায়ে দিবে ওটা ই হচ্ছে জল দিসনি নিয়েছি তো দিদা একটু জল যাইবো একটা জলের বোতল নিয়ে আসো তো রকে জল আছে নিয়ে আসো মই রকে গেল সবাই তোকে হলদি হ্যাঁ তো দিছি যে
পায়েসটা আমি খাওয়াইনি, খাবি তুই? আমি এটা খাওয়াই। এবার সবাই খাওয়াও। ওর বাবা কই রাখতো? আমিও খাবো। সবাই খেয়ে নিবি না একটু পান্সে যাও আসো দিদার কাছ থেকে আসো দাদু আসো দীপিককে দেখো, দীপিককে আজকে বড় ছোট चमकता गहना हो, तारों का चमकता गहना हो, फूलों की महकती वादी हो, उस घर में खुशहाली आए जिस घर में तुम्हारी शादी हो। तारों का चमकता गहना हो, फूलों की महकती वादी हो, उस घर में खुशहाली आए जिस घर में तुम्हारी शादी हो। ऐसे शर्माती हो, दूल्हे का धड़कता है सीना, हर आईना तुमको देखे, तुम तो ऐसी शहजादी हो, उस घर में खुशहाली आए जिस घर में तुम्हारी शादी हो। मेरी बहना है फूल बहारों का, मेरी बहना है नूर नजारों का, मेरी बहना के जैसी कोई बहना नहीं, बिना इसके कहीं भी मुझे रहना नहीं। जैसे है चांद सितारों में, मेरी बहना है 1000 में, हम जैसे भोले भालों की, ये दुनिया तो है दिल वालों की, ये दुनिया है दिल वालों की, ये दुनिया है दिल वालों की। तारों का चमकता गहना हो, फूलों की महकती वादी हो, उस घर में खुशहाली आए
जिस घर में तुम्हारी शादी हो। खुशियों के महलों में बैठो, कोई गम न तुम्हारे पास आए, ना उम्र का पहरा हो तुम पे, मेरे दिल की दुआ ये रंग लाए। रब हंसता हुआ रखे तुमको, तुम तो हंसने की आदी हो। उस घर में खुशहाली आए, जिस घर में तुम्हारी शादी हो। तारों का चमकता गहना हो, फूलों की महकती वादी हो। उस घर में खुशहाली आए, जिस घर में तुम्हारी शादी हो। तारों का चमकता गहना हो, फूलों की महकती वादी हो। उस घर में खुशहाली आए, जिस घर में तुम्हारी शादी हो। এখানে ভরে দে না, এখানে ভরে দে, ঠাকুর ঘরে দিকে ভরে রেখে দে। ওরা মা বেটি একটা থালাতে খাবে, একসাথে খাবে, রেখা দিয়ে একটু আগে ভাতটা দাও। খাওয়ালো পিসি দিয়ে একসাথে খাবে ওরা। হ্যাঁ ওরা এখন কটা বাজে? 4টার দিকে বের করে দাঁড়াও দাঁড়াও, পান দিয়ে চোখ দেখে আনতে হবে। পান কই? দুটা পান ওকে দাও হাতে।
আর ব্যাগটাও ছিঁড়া। ক্যামেরা ব্যাগ খুলে দিয়ে চার্জার বাজার সব বেরিয়ে গেছে জানো, আর কি গেছে ক্যামেরা করে বেড়াচ্ছে অনেক প্রোগ্রাম আছে। ঠিক আছে Lila, 你在比赛外去，你是在咱们 school。 আচ্ছা কেউ চিন্তা হবে না। আবে এবারে। 你在比赛外去，你是在咱们 school。 আচ্ছা, 你在比赛外去，你是在咱们 school。 আচ্ছা,
গলিতে গলিতে সাউন্ড স্কুলে গলিতে লীলা দিদি
কত ভালো হ্যাঁ 3 বোনের ভিডিও করবে শুধু সব বোনরা ফাঁকা যাবে বাতাসা দে ফুল দে একটু করে ধান দুটো দে জল দে কৃষ্ণ আছে মথুরাতে আছে গৌর
আজ মনে হয় রামধনু রাম ছড়ালো আমার মনে, কে এত সুর দিল উপহার আমার জীবনে। আজ মনে হয় রামধনু রাম ছড়ালো আমার মনে, কে এত সুর দিল উপহার আমার জীবনে। লা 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 লা। আজকে জানো নতুন করে পেলাম বাঁচার মানে, আজকে জানো নতুন করে পেলাম বাঁচার মানে, মনের খুশি দিল ধরা তাই যে আমার দাদি। আজ মনে হয়